నమస్కారము. సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్కి స్వాగతం. నా పేరు డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ స్పెషలిస్ట్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి అన్ని రకాల ట్రీట్మెంట్లు, ఎస్పెషల్లీ టెస్టులు, మెడిసిన్స్, సర్జరీసు అన్నీ అందుబాటులో ఉన్నాయి. ఇప్పుడు చూసినట్లయితే చాలామందికి గురక సమస్య ఎక్కువైపోయిందండి. పిల్లల్లోనూ ఎక్కువగా ఉంది, మధ్య వయసుల్లోనూ ఎక్కువగా ఉంది, ఓల్డ్ ఏజ్ పీపుల్లోనూ ఎక్కువ ఉంది. పిల్లల్లో చూసినట్లయితే సాధారణంగా ఈ గురకకి కారణం ఏంటంటే ఎడినాయిడ్ హైపర్ట్రోఫీ, టాన్సిల్లార్ హైపర్ట్రోఫీ, చాలా రేర్ సిచ్యువేషన్లో ఎలాంగేటెడ్ ఎపిగ్లాటిస్ అంటాం. అంటే మన లోపల ఉన్న ఎపిగ్లాటిస్ అనేది చాలా ఎన్లార్జ్ అయిపోయి గ్లాటిస్ని క్లోజ్ చేస్తాం. మనకి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ గురక అనేది వస్తూ ఉంటుంది అన్నమాట. యూజువల్గా గురక ఎక్కువగా ఉండి పిల్లలు సరిగా నిద్రపోవట్లేదు, ఫ్రీక్వెంట్గా జలుబు చేస్తుంది, అన్హెల్తీగా ఉన్నారు, బాడీ వెయిట్ పెరగట్లేదు, సన్నగా ఉన్నారు, బాగా వీక్గా ఉన్నారు అనుకుంటే మనం ఆ ఎడినో టాన్సిల్స్ని తీసేయటం మంచిదన్నమాట. చాలామందికి అపోహ ఉంటుంది, ఎడినో టాన్సిల్స్ తీసేస్తే మనకు రోగ నిరోధక శక్తి తగ్గుతుందేమోనని. అలాంటి అపోహలు ఏమీ వద్దండి. ఎందుకంటే టాన్సిల్, ఎడినాయిడ్ చాలా లిటిల్ బిట్ మనకు కాంట్రిబ్యూట్ చేస్తాయి ప్రొడక్షన్ ఆఫ్ ద టీ లింఫోసైట్స్లో. ఎప్పుడైతే మనకి ఎడినాయిడ్, టాన్సిల్ హామ్ చేస్తున్నాయో, హామ్ చేసేటప్పుడు ఎప్పుడు కూడా ఎడినో టాన్సిల్స్ని తీసేయటం మంచిదన్నమాట. చాలామంది పేరెంట్స్ డిలే చేస్తూ ఉంటారు, 7-8 సంవత్సరాలు వచ్చేటప్పుడు తగ్గిపోయిద్దిలే అని. యూజువల్గా అది నార్మల్ పిల్లల్లో తగ్గిపోయిద్దండి 7-8 సంవత్సరాలకి. ఎవరికైతే ప్రాబ్లం ఉంటుందో, ఎవరికైతే గురక సమస్య ఉంటుందో, ఎవరికైతే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుందో వాళ్ళకి యూజువల్గా తగ్గదు. ఎందుకంటే కంటిన్యూస్గా వాళ్ళకి ఇన్ఫ్లమేషన్ వస్తా, అక్కడ పర్సిస్టెంట్ ఇన్ఫెక్షన్స్ కూడా వస్తా, హైపర్ట్రోఫీ అనేది కంటిన్యూస్గా ఉంటుంది, హైపర్ట్రోఫీ ఎక్కువయ్యే అవకాశం ఉంటుందన్నమాట. సో పిల్లల్లో ఎవరికైతే కంటిన్యూస్గా గురక ఉంటుందో, జలుబు చేస్తూ ఉంటుందో, వాళ్ళకి మందులతోటి తగ్గట్లేదో అలాంటి వాళ్ళకి మనం ఆపరేషన్ చేయడం చాలా మంచిది. మధ్య వయసులో చూసినట్లయితే చాలామందికి ఇవాళ ఒబేసిటీ ఈజ్ ద వన్ ఆఫ్ ద ప్రాబ్లం అండి. ఎస్పెషల్లీ ఎవరైనా కొంచెం పొట్టిగా ఉండి మెడ షార్ట్గా ఉన్నట్లయితే వాళ్ళకి కొంచెం ఫ్యాట్ అక్యుములేట్ అయినా కూడా గురక సమస్య చాలా ఎక్కువ ఉంటుందన్నమాట. దీన్ని సింపుల్గా మనం వెయిట్ రెడ్యూస్ చేసుకుంటా, అవసరమైతే చిన్న ప్యాలెటల్ సర్జరీ చేసుకున్నట్లయితే మనకి గురక తగ్గిపోతుంది. ఓల్డ్ ఏజ్లో కూడా చాలామందికి కారణం ఏంటంటే చూసింది గొంతులో ఉన్న ఓరోఫెరింజియల్ పెథాలజీ అంటాం. గొంతులో ఉన్న టిష్యూస్ పెరగటం కానీ వీక్గా కానీ ఉండటం వలన గురక వస్తూ ఉంటుంది అన్నమాట. వీళ్ళకు కూడా మనం ఊలో ప్యాల్టో పెరింగోప్లాస్టీ విధానం ద్వారా సర్జరీ చేసి మనం వీళ్ళ గురకను తగ్గించవచ్చు. సో మీకు ఎవరైనా కూడా గురక సమస్యతో బాధపడుతున్నా, నిద్రలేమితో బాధపడుతున్న గురక వలన హైదరాబాద్లో ఉన్న పంజాగుట్లోని ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించినట్లయితే ప్రాబ్లం ఏంటో తెలుసుకొని దానికి అవసరమైన ఎక్సర్సైజ్, స్నోరింగ్ ఎక్సర్సైజ్ అంటాము, అలాగే చిన్న సర్జరీస్, టర్బినోప్లాస్టీస్, సెప్టోప్లాస్టీస్, ఊలో ప్యాల్టో ఫెరింగోప్లాస్ట్, అంటే ఎనీథింగ్ ఈజ్ ప్లాస్టిక్, వీల్ కరెక్ట్ ఇట్ అనమాట, వీల్ నాట్ రిమూవ్ ఇట్. అవి చేసి మనం వాళ్ళకి గురక ప్రాబ్లమ్ని తగ్గించవచ్చు.